상포님 내 아이네 말 들어보소. 이수일이를 배반하고 김중배를 따라가는 심순애를 아시는가. 금강석의 눈이 어두워 참사랑을 잊었으니 그 마음이 좋을손가. 돈이야 귀하구나 돈이야 천하구나. 못 쓸 때에 쓰는 돈과 못 받을 때 받는 돈은 필요하기가 짝이 없고, 쓸 곳에 쓰는 돈과 받을 때에 받는 돈은 떳떳하기가 이럴갔소. 돈으로 사랑 사고 사랑으로 돈을 구해 진정을 잊었으니 그 마음이 좋을손가. 김중배는 예양불라 심순에는 녹심처녀. 가위 없다 이수일이에 돈 없어 사랑 잃고 돈 없는 그 몸되니 금색이야 차가 참혹하구나. 애지중지 금지오염 목숨같이 사랑하던 심순애는 남의 아내가 되었으니 생각사로 원통키는 태동강변 이별이라 눈물은 비오듯이 월염은 불빛같이 강심의 어린 달빛 이별사를 아뢰는 듯 옷깃 잡은 심순애를 엄연히 떨치면서 순애야 말 듣거라. 외국유학이 아무리 좋단들 조강지처 돈에 팔아 공부할래 아니로다. 팔자에 없는 돈 운수에 없는 학업 학문 한둘 소용있나. 이수일이가 녹록한가 그래도 태정부라 학교만 졸업하면 너 하나야 못 먹이고 너 하나야 못 입히랴. 허영의 눈이 어두워 마음이 흐렸으니 정신 한번 가다듬어 생각하여 보아라. 뿌리에 치는 수일 손목 와두두두 꿀려잡고 심순에는 느껴 울며 하는 말이 가세가 전비나고 부모는 늙으시고 아들 없는 외딸이니 군색인 듯 오죽하리요. 김중배가 이른 말이 조카 평생 시켜주고 당신을 외국 유학 시켜준다기에 오늘 일이 된 일이니 한번 용서를 못하시겠소. 더럽다 심순애야 천금이신 중언니 몸 돈 받고 파는 그 꼴은 참아 못 보겠다.
하나요 마음도 하나 여자의 귀한 것은 절개가 으뜸인데 한 몸으로 두 남편으로 이 섬긴단 말과 돈이야 돈 좋단 말은 들었건만 이리 좋은 줄은 나 몰랐구나 청천의 밝은 달빛 너는 내 마음을 알리로